อ้โห ยายสั่งของได้กินแล้วเด้อ น้ำพริกปลาสลิด ปลาค่อ ปลาสองอย่าง เอามาลองก่อน ถ้าอร่อย ยายจะสั่งไปกินอีกปลา นะ ถ้ายายกินปลา เบื่อหมู เบื่อนั่น แล้วก็บอกเขา อันนี้ปลาสลิดค่ะ ได้สี่ตัวค่ะ ครึ่งโลค่ะ เออ ตัวบักใหญ่เลยแฮะ ตัวหนึ่งนี่บ่กินสองคาบพุ้นบ่นะ เออ ตัวใหญ่คัก สี่ตัวครึ่งกิโล เอา ก็เมื่อบ่คิด ก็เมื่อทอดปลาหมึกไปให้มันแก้มเบ้า ยังบ่ อีกวันยังบ่มาเสีย ก็ไม่กินเลยเนาะ ปลาหมึกไม่ใช่แล้วก็ เฮ้ย อยู่นี่จังโดนยังบ่รู้เลยว่ามีปลาดุกไม่ใช่อีขวัญ มึงว่าไปทั่วแท้ ทอดแล้วมึงก็กินมา น้อยเดียวนึง แม่ยังกินบ่ได้ แค่แม่ต้องไม่กิน แม่น้ำยังบ่กล้าไป ก็ว่าอย่างนี้เนาะ โอ้ ตัวใหญ่ ปลาค่อ ปลาค่อได้จักตัว มันเหมือนยังบ่แห้งดีแม่นบ่ มันยังมัดๆ อยู่ เขาบอกให้ บอกเอาตู้เย็นพ่อมาซื้อ เรื่องเขาตู้เย็นเลย เอาส่งแม่ไปอัดแข็งมาเลย โอเค อ้าว บักใหญ่เลย ปลาค่อได้ตัวเดียวติ ได้ตัวเดียวติ สองตัวครึ่งโล นะ นะ สมยาก โอเค สั่งจากไกลเด้นะ จากใดก็ นี่ค่ะ สั่งมาให้แม่กิน ไปสั่งปลาหมึกเดี๋ยวบ่ให้อะ แม่ ก็สิรู้ติเนาะ เออ เคยสั่งให้กินอยู่ครั้งที่แล้ว แล้วบ่ได้นึกถึงแผลว่าแผลไม่เลิก เราก็บ่รู้ว่ามันสิแพ้เนาะ เออ สั่งเองได้ก็สั่งเอาเด้อ ต่อไปนี้เด้อ เก่งแล้วอะ ไหนพริกกะกระปุกใหญ่ปานใดพริกกะ มันได้ซิม อ้าว มันก็บ่ได้ไปเลยฮะ ปลาเราหาบ่ได้เนาะ นี่เกิดมาก็เบิกแล้วเนื้อปลาก็ได้กินนะ จัดไปแม่ สั่งออนไลน์พุ้นเด้ คนเก่งโทรเองนะพี่น้องค่ะ สุดยอด ยายทันสมัย ยายอายุเท่าไหร่ก่อน คือสั่งเป็นลูกสาวบอกด้วยบอก เอ้า ก็ยายอยากเลย เอามาขยำข้าวอะ บอกคุยกับยายก็น้ำลายเหี่ยวว่ากินกระหมูใกล้ๆ เลยว่าก็บอกว่าเรื่องตัวชงของอาหารมาให้ น้ำพริกอะ ถือกระป๋องเด็กกับคนแก่ สมใจแล้ว ได้ของแล้ว ได้คือกระปุกกำเพาะยาย แล้วก็ยังจะลูกชายคือกินน้ำ ก็เลยสั่งซื้อมากระป๋องนึงก็เป็นห้ากระป๋อง กลางตัว โอเคนะ สมใจเจ้าของ อยากเห็นไหม ตัวเบลอเบลอมันจะเนี้ย จัดไป